오늘은 강아지를 보여드리도록 하겠습니다. 싫어요. 왜? 주무세요. 여러분 잠시만요. 그러니까 나는 차 살 때 제일 원하는 여러분 게 잠시만요. 오빠. 네, 여러분 창조욕 해주고 왔고요. 자, 오늘은 강아지를 소개시켜드리도록 하겠습니다. 블랙박스 있고. 자, 이게 우리 강아지인데요. 아니 블랙박스가 아니야 뭐야? 그거 뒤에 보는 이름은 거. 차콜이고 종류는 포드. 후방 카메라랑 후방 비흡연자 블랙이에요. 차량 이거 2개만 돼. 키도 차콜 스마트키 괜찮아, 아니어도 봐도 열쇠 돼. 꽂아서 돌려도 돼 오빠. 시선이 까다롭네요. 자, 그리고 마이쮸를 보여드리도록 그냥 달려만 하겠습니다. 가면 돼. 깡통 차여도 후방 카메라만 있으면 돼 오빠. 기본 옵션은 약간 높은데. 아니 짜증은 후방을 잡았을 수도 있잖아. 자, 이게 우리 마이쮸인데요. 이름은 마이쮸. 이름은 마이쮸고, 내가 이름 자, 얘는 이름 마이쮸고, 종류는 마이티즈. 아직 3살밖에 안 된 어린이에요. 그래 그 정도 하겠다. 1,500이라고 해. 나누기 60개월 한다. 한 달에 25만 원. 오늘은 여기서 끝내도록 하겠습니다. 한 달도